నాకు మనం మంచిగా మాట్లాడుకోవాలి కానీ అయితే కానీ నల్లగా ఉండదని మంచి తెల్లగా అయినావు నువ్వు అంతా నా గురించి మాట్లాడుతా దొంగ బాడుకో మురిగిపోయినోడా మురుగు అబ్బరితిక ఎన్ని రోజులు కనబడ్డావు నువ్వు 1వ తరగతి నుంచి 10వ తరగతి దాకా ఒక్క కన్న చదువుకున్నావు 7 నువ్వు మంచిగా ఉన్నావా ఉండు ఉండు నా మొగడు వచ్చినాక ఎంటికలని కామరిస్తాడా లగ్గమైందిరా లగ్గమైతే నీ మొగడు ఏమంటాడు మేము కలిసి ఉన్నాం కలిసి పెరిగినా మంచిగా ఆడుకుందాము పాడుకుందాం అని చెప్పు గాంతోడు ఏంది చెప్పు మాట్లాడాలా ఏ మనిషిరా నువ్వు ఓ మళ్ళక్క ఉన్నవా నీకు దండం పెడతా గిడేమో అంటాడే నన్ను చేయబట్టుకొని ముందంటాండే రాడు ఈడేమో చేసేటట్టున్నాను నన్ను ఓ అవ్వో ఏ గాంతోడు ఏంది మాట్లాడు మంచిగా మంచిగా ఉన్నావు అయితే కానీ మంచిగా ఉన్నా తప్ప నా చిన్నప్పటి నుంచి కలుపుకున్నామా రీతి లేకున్నా రివాయి లేకున్నా తర్వాయి లేకున్నా తంతు లేకున్నా ఎంతమంది ఇట్టినా కానీ నీరు